연구 장애가 있는 경우, 그러면 수입을 수명을 전제로 월수입 곱하기 가동연한 곱하기 중간이익 공제 곱하기 과실상계 이렇게 합니다. 자, 여기서 보면 월수입, 직장인은 월수입이 뻔해요. 근데 월수입이 없는 직업이 있어요. 그래서 아무 직업이 없는 사람은 정부노임 단가가 표가 있어요. 정부노임 단가 컴퓨터로 쳐도 나와요. 예전에 있는 게 책으로 나왔는데 지금은 컴퓨터로. 이것도 도시 정부노임하고 시골 노임하고 남자냐 여자냐에 따라 좀 달라. 도시 여자, 시골 남자 이런 식으로. 그리고 이건 몰라도 법원에서 알고 있기 때문에. 또 자영업자가 애매해요. 자영업자가 소득신고를 제대로 안 하다 보니까 그 자영업자는 대체 고용, 그러니까 그 사장이 몸을 비워서 대신 다른 사람이 일 볼 때 얼마 줘야 되는지 이런 걸 여튼 이런 식으로 해서 수입이 있으면 수입이 있는 거로 해서 일단 월 수입 큰 틀을 말해요. 곱하기 가동연한이 뭐냐면 정년 될 때까지 연구장애니까 정년 될 때까지 월 수입. 그래서 정년이 언제냐가 문제가 돼요. 정년이 언제냐가 문제가 돼요. 65세냐 60세냐 55세냐 이런 식으로. 야구 선수 이런 건 정년이 짧잖아요. 스포츠맨은. 근데 수명이 긴 직업도 있고 곱하기 여기 빠졌는데 장애 다 보세요. 월 수입 곱하기 정년 곱하기 여기 장애율이 나와요. 장애율. 이렇게 여기 봐요. 월 수입 곱하기 가동연한 정년까지 곱하기 여기 하나가 빠졌어. 장애율. 그래가지고 100% 장애다. 식물인간 됐다. 그러면 이거 그대로 월 수입 곱하기 60살 될 때까지 전부 손해야. 이 장애율에서 장애를 어떻게 따지냐면 하반신 마비냐, 팔 한쪽 마비냐, 다리 마비냐, 그 뭐 이빨 몇 개냐, 손가락 몇 개냐에 따라 장애율 판정을 해요. 의사가. 이 사람 이 신체 상태는 100% 비교해 볼 때 몸이 30%가 망가지고 70% 정도만 유지된다 그러면 30%를 잃은 거예요. 그게 한쪽 팔이냐, 두 쪽 팔이냐, 하반신 마비냐, 전신 마비냐에 따라 신체 감정하는 거 있어요. 이게 월수입 곱하기 가동연한에서 신체 감정이 100%면 100%, 30%는 30%. 이 신체 감정 결과가 이 장애가 연구장애가 몇 프로냐에 따라 달라져요. 근데 그 장애율을 지금 알 수가 없잖아요. 나중에 감정을 해봐야 하는 거지, 의사. 그래서 여기다 잠정적으로만 하는 거예요, 이렇게. 월수입 곱하기 가동연한 곱하기 장애율 곱하기 이제 중간이익 공제. 여기서 말씀드릴게요. 월수입 곱하기 가동연한 곱하기 장애율이 큰 변수로 등장해요. 그래가지고 신체 감정을 했는데 장애가 없다. 난 아파 죽겠다, 좀 죽겠다 그랬는데 장애가 없다 그러면 손해가 없는 거예요. 멀쩡하고 말이야 일 다 하는데 장애 50% 그러면 50% 물어내야 돼. 그래서 이 장애율 가지고 장애 판정 가지고 굉장히 예전부터 말이 많아요. 이게 장애율을 어떻게 판단할 거냐 가지고 그 맥브라이드식이라고 외국에서 개발한 식이 있다는 거예요. 외국. 그래서 그거는 외국인한테는 맞지 우리한테 맞냐 막 그래가지고 문제가 많은데 여하튼 병원에다가 신체 감정을 의뢰하면요 병원에서 그걸 오면 신체 감정 결과를 이 사람은 뭐 쫙 해가지고 장애가 어느 정도다 이렇게 감정 결과가 나와요. 그래가지고 이 감정 결과가 5%, 10%만 차이 나도 평생 일할 거면 젊은 사람이면 손해수가 엄청 커지기 때문에 그래서 예전부터 어떤 문제가 있었다? 예전에는 이게 병원에 이 입원하는 환자 원무과를 통해서 환자를 알아가지고 그 환자한테 접근해서 나 어디 변호사실이다 어디 사무실이다 해가지고 아 우리 이게 전문이라 우리가 아는 병원에 감정을 의뢰하면 더 나온다. 막 이렇게 나올 것처럼 해서 이거 한만 해도 엄청 크니까 그래가지고 이걸 전문으로 하는 친구들을 예전에 엠브란스 변호사 그랬다. 엠브란스 변호사. 병원에다가 청탁을 한다거나 그런 소문도 막 있고 그래가지고
예전에 그런 말이 많았어요. 요즘은 많이 그런 게 없었지만, 근데 결론은 뭐다? 월수익 곱하기 가동연한 곱하기 장애율이다. 장애율이 100%일 수도 있고 50%일 수도 있고 5%일 수도 있고 10%일 수도 있고, 장애율은 감정을 받아야 된다. 자, 다시 한번. 월수익, 직업이 있는 사람, 정부노임 단가, 자영업자 수입 곱하기 가동연한 정년 때까지. 여기서 뭐가 문제된다? 정년에서. 정년이 넘은 노인들은 일질 수익이 없어요. 월 수입 손해에서 불리해요. 그래서 이런 분들은 위자료를 좀 더 주거나 이런 식으로 조금 더 배려하지만, 그래도 정리하면 월 수입 곱하기 가동연한, 정년 때까지 시간이 많은 사람이 크고요. 젊은 사람이. 나이 많은 사람은 이게 없을 수도 있어요. 곱하기 장애율, 감정 결과, 거기에다가 이걸 공제해요. 이게 뭐냐면, 잘 보여? 한 달에 월 수입 100만 원씩 20년 동안 일할 거를, 월 100만 원씩 20년 동안 일할 거를 원래는 다음 달에 줘야 되고 다음 달에 줘야 되고 다음 달에 줄 거를 일시에 청구하니까, 지금 20년치를 지금 일시에 청구해버리면 20년 후에 줄 걸 지금 다 줘버리다 보니까 그동안의 그 이자 차이, 이 돈을 20년에 줬으면 요만큼만 줘야 될 걸 미리 주다 보니까, 그래서 이걸 공제합니다. 월수익 곱하기 가동연한 곱하기 장애율 곱하기 중간이익 공제. 그래서 어떤 식으로 공제하냐면 이렇게 공제하는 거예요. 이것도 호프만식 있고 라이프니츠식인데 지금 실무는 호프만식으로 어떻게 하면 되느냐, 이거예요. 예를 들게요. 지금부터 내가 가동연한까지 일할 수 있는 달이 1년에 12개월씩 20년 240개월이다. 그러면 240개월치를 지금 청구하는 거니까 240개월치를 이렇게 그때그때 나눠서 청구하면 줄어드는 그 율 계산하는 식이 있어서 이렇게 이런 식으로 인터넷 쳐도 돼. 이건 예전에는 법전을 보고 이렇게 책으로 돼 있었는데, 대법전 뒤에 붙어 있었는데, 지금은 인터넷으로 호프만 책 쳐도 나와. 이렇게 호프만 이렇게 쳐도 나와요. 세상은 자기가 아는 것만큼만 보이는 거야. 그래서 이렇게 되는 거예요. 이게 예를 들면 30개월이다. 그러면 월수익 곱하기 가동연한 곱하기 30이 손해배상이지만 30으로 하면 중간 이자가 생겨서 빼면 이렇게 30개월이면 중간 이자를 빼면 28개월치 이렇게 28점 몇 이렇게 40개월이면 36 이렇게, 요게 월 가동 월수를 호프만치로 찾으면 이게 나온다니까. 이렇게 36개월 일할 수 있다, 정년 때까지. 그래도 36개월 다 인정하는 게 아니라 미리 받아가기 때문에 중간 이자를 빼면 33점 며칠 하면, 그래서 이렇게 월수익 곱하기 가동연한 곱하기 장애율 곱하기 70개월이면 70개월을 이렇게 깐 거로 해가지고 여기다가 과실상계를 곱해요. 안전벨트 안 쓰면 10% 이런 식으로, 이렇게 기본적인 틀이 호프만치를 얘기했고요. 자, 그래서 장애 판정이 나와야지만 되기 때문에 여기 장애 판정을 신체 감정 신청을 해요. 그래서 어떻게 한다? 지금 재판 걸 때는 감정이 안 나왔기 때문에 일부 청구, 그러니까 적극적 손해 말고 소극적 손해로 일부만 청구하면서 나머지는 감정 결과를 보고 추후 청구 취지를 확장하겠다. 이렇게. 이게 일부 청구가 많아요.